నీ మౌనమే నీకు అలంకారం, నీ మౌనమే నీకు రాజసం. నిన్ను చూస్తే భయపడాలి ఎదుటోడంటే మౌనంగా ఉండాలి. మాట్లాడకూడదు, మౌనంగా ఉండు. భయపడతాడు అవతలాడు. ఊరికే మాట్లాడుతున్నావు అనుకో విలువ లేని బతుకు అయిపోతుంది. విలువ ఉండదు నీకు, విలువ లేని జీవితం అయిపోతుంది ఇది. ఈరోజు ట్రై చేసి చూడు, తక్కువ మాట్లాడడానికి ప్రయత్నించు, దేవుని మీద ఆధారపడు. నీ ఆఫీసులో అయినా, నీ సొంత బిజినెస్లో అయినా, నీ వ్యక్తిగత జీవితంలో అయినా, నీ కుటుంబంలో అయినా, నువ్వు ఏ స్థితిలో నువ్వు ఎక్కడ ఉన్నా పక్కనున్న వాళ్ళు శత్రువులాగా నిన్ను చుట్టి, నక్కల్లాగా నీ చుట్టూ ఎప్పుడెప్పుడు పీక్కు తిందామని తిరుగుతున్నా, దేవుని మీద ఆధారపడి చూడు. దేవుడు నీకు నిశ్చయముగా ఉన్నతమైన ఆశీర్వాదాలు మీకు అనుగ్రహించును గాక. ఆమేన్.